పలికిందంటే వింటూ నాయన్న ఓ కాపు కన్నయ్య భూతల్లి మీద పిల్లలేని ఇల్లు బీరీలు కొట్టుమందు రాజా బాలలేని ఇల్లు బర్ల కొట్టుమందు రాజా నాయన్న ఓ కాపు కన్నయ్య నేను చెప్పబోయే ముచ్చట శమనం పెట్టుమంటున్నది భూతల్లి మీద కాపు లచ్చమ్మ కాపు కన్నయ్యకు ఏమంట వలికిందంటే కాపు లచ్చమ్మ వింటూ నాయన్న ఓ కాపు కన్నయ్య పిల్లలు లేక బాయే బాల లేక బాయే పిల్లలు లేని ఇల్లు బీరీలు కొట్టుమందు రాజా బాల లేని ఇల్లు బర్ల కొట్టుమందు రాజా మీద అంటులేని దాగలు చూద్దాం ముట్టులేని దాగలు చూసి కొట్టరాని కొమ్మలెల్ల కొట్టి దుక్కుడు దున్ని తోటలు పెడదామంటున్నదమ్మా కాపులచ్చమ్మ మరి తోటలు పెడదామని మాటలిల్లా నావలకంగా మరి ఎప్పుడైతే కాపులచ్చమ్మ తోటలు పెడదామని కాపు కన్నయ్యతోని మాటలు ఇల్లవలకంగా కాపు కన్నయ్య ఏమంట వలికిండు వింటవమ్మ తల్లి ఓ కాపులచ్చమ్మ వింటవమ్మ తల్లి ఓ కాపులచ్చమ్మ భూతల్లి మీద లక్షల శ్రీమంతులున్నాం కోడి ధనవంతులున్నామమ్మ లక్షల శ్రీమంతులున్నాం కోడి ధనవంతులున్నాం ఎడమా ఉరులాకు అధికారులు ఉన్నాం 12 ఉరులాకు పార్టీలు దానం ఉంది 20 దొడ్ల ఆవుల మందులున్నాయి 12 దొడ్ల గోల మందులున్నాయమ్మా 7 వంతురాలు ఇన్ని ముచ్చల వరాలు ఉన్నాయి రామటింకి నీరు ఉన్నాయి రవనట్నాలు ఉన్నాయి గాని వింటవమ్మ తల్లి ఓ కాపులచ్చమ్మ భూతల్లి మీద తోడలు పాడుగాను మనకు తోడలద్దంటున్నాడమ్మా మరి ఓ కాపులచ్చమ్మ తోటలు పాడుగాను మన తోటలు లేవద్దమ్మ మనకు దారులు వద్దు అని మాటలెల్లా రావలి తోటలద్దు అని మాటలెల్ల వాళ్ళకి సరికల్లా కాపులచ్చమ్మ కాపు కన్నేం నిలబడ్డ చోట నిలబడని తెలియదు కూసున్న చోట కూసోని తెలియదమ్మా తిన్నమంటే తిండి పెడతలేదు తల్లి కాపులచ్చమ్మ తోటలు పెడదామని కాపు కన్నేలు గోసలు పెడుతున్నామ్మా కాపులచ్చమ్మ గోసలు ఇళ్ళ పెట్టేసరికల్లా కాపు కన్నయ్య ఆడిదాని మాటలు పెట్టిండు ముత్యాల ముల్లి కట్టే సీర పట్టిండమ్మా ముత్యాల ముల్లి కట్టే సీర పట్టిండమ్మా కారండ పడిల్లా తొవ్వలిల్ల పడుతున్నాడు కాపు కన్నయ్య కారండ పడిల్లా తొవ్వలిల్ల పడుతున్నాడమ్మా కారండ అడివి కాకి కర్రు మనది బిట్ట గీసు మనది పెరిగి దండి అడివి దోమ చూడలేదు దోస కారేడివమ్మా పాపకారి అడివి సెల్లే మన్ను తిన్న పావులు మాట్లాడుతున్నాయమ్మా కూగిడి పావులు కూతలు ఎల్ల పెడుతున్నాయి కదనమ్మా పాములు మరి మాటల్లో ఆడంగా అమ్మా కూగేటి పాములు సెల్లె కూతల్లే పెట్టంగా అమ్మా కారుకు పెద్ద పుల్లు పెద్ద పులుడు కన్ను పోమంటున్నాయి కాపు కన్నయ్య అల్లగాని ఎల్లనమ్మ అద్దుమ్మ రాత్రి ఉద్యమాన చెట్టు చూసిండు ఉద్యమాన చెట్టు కిందనమ్మా సుబ్బు నిద్రలు తీసిందమ్మా సుబ్బు నిద్రలు తీసినాక వలనాటి రోజు నాడు వలనాటి కాలము నాడమ్మా మూతల్లి మీద అంటులేని జాగ చూసిండు ముట్టు లేని జాగ చూసి అంటులేని జాగల్లా ముట్టు లేని జాగల్ల సెల్లే దుక్కులు దున్నిర్రమ్మ పక్కాలు సన్నానా పై ఎట్ల కట్టిరు దొక్కాలు సన్నానా జోడెట్ల కట్టిర్రమ్మ ముట్టులేని జాగలు దున్నుతున్నారు సెల్లే ముట్టులేని జాగలు దున్నుతున్నారు గానమ్మా
మల్లె తోట మరి అసలు నిమ్మల తోట అమ్మ సందూరాల తోట అమ్మ ఊరు వారేటి ఉల్లి దానాల వారేటి మరి ఆ జామ తోటమా కాపులచ్చమ్మ ముందుగా పెట్టిర్రు బుట్ట మల్లె తోట నిమ్మ తోట సంతురాల తోట ఊరు వారేటి ఉల్లి తోట నమ్మ వారేటి జామ తోట చెల్లె 60 బీగాల అల్లంబు తోట 12 బీగాల పచ్చి పసుపు తోట నమ్మ కాసేటి తోటలు పూసేటి తోటలమ్మ అంటులేని జాగల్ల చెల్లె ముట్టులేని జాగల్లగానమ్మ బంగారీ తోటల్లా నీళ్ళు వేగడుతుంది అమ్మ జలమే నీళ్ళు వేగట్టంగా అమ్మ జలము వేగట్టంగా వలనాటి కాలము నాడు వలనాటి దీనము నాడు అమ్మ ఆకలి వెళ్ళిని మరి పూతల్లో సేనా పారాశీరబట్టి తోటల్ల నీళ్లు కడుతున్నదో జలం కడుతున్నదో నీళ్లు గట్టంగా జలం గట్టంగా వలనాటి కాలము నాడు వలనాటి దీనము నాడమ్మ నీళ్లు గట్టంగా జలం గట్టంగా కాపులచ్చమ్మ నీళ్లు గట్టంగా జలం గట్టంగా కళ్ళు వెళ్ళినాయి పూతల్లు ఊసినాయి కాకళ్ళు కాసినాయి గాని ఎప్పుడైతే పూతల్లు ఊసినాయో కాకళ్ళు కాసినాయో కాపు కన్నేను పిలిచింది ఏమంట వలికింది వింటూ నాయన్న ఓ కాపు కన్నయ్య నాదిమ్మ పురుషుడా ఓ కాపు కన్నయ్య నాదిమ్మ పురుషుడా చెప్పబోయే ముచ్చట నాయన్న శివనమ్ము పెట్టు నేను నీళ్లు గట్టంగా జలం గట్టంగా ఆకళ్ళు వెళ్ళినాయి పూతల్లు ఊసినాయి గాని ఆకళ్ళు వెళ్ళినాయి పూతల్లు ఊసినాయి కాతళ్ళు కాసినాయి గాని వింటూ నాయన్న ఓ కాపు కన్నయ్య నాయన్న ముట్టు లేని తోటకు వచ్చగాడు వచ్చినా బిచ్చగాడు వచ్చిన వాడాపైకొచ్చిన గాని సేపైకొచ్చిన గాని అంటూ తలుగుతుంది అంటున్నదమ్మా ముట్టు లేని తోట ముట్టు తలుగుతుంది అంటున్నది కాపులచ్చమ్మ మరి ఓ కాపు కన్నయ్య అచ్చగాడు వచ్చిన గాని బిచ్చగాడు వచ్చిన గాని వడు ఆపైకి వచ్చిన గాని వడు సేపై అంటూ లేని తోట మరి అంటూ తలుగుతుందని మరి ముట్టు లేని తోట మరి ముట్టు తలుగుతుందని కాపు వీలచ్చమ్మ మాటలిల్లా ఓ కాపు కన్నయ్య నాదిమ్మ పురుషుడా అంటు లేని జాగా అంటు తెలుగుతుంది ముట్టు లేని జాగా ముట్టు తెలుగుతుంది మన అంటు లేని తోటకు ముట్టు లేని తోటకు నాయన్న అంటు లేని తోటకు ముట్టు లేని తోటకు నాయన్న తోటకు తొవ్వ ఉండవద్దు తోటకు దారి ఉండవద్దు అని కాపులచ్చమ్మ మాటలిల్లవలికిన్నమ్ము కాపులచ్చమ్మ మాటలెల్లా నావలకంగా అప్పుడు చూడు మరి మాటలు బట్టి అమ్మ ముచ్చాల ముల్లి కట్టే
తోడకు దారి ఉండవద్దు అని మాటలిల్ల వలకంగా కాపు కన్నయ్య దాని మాటలు పట్టిండు ముత్యాల ముల్లి కట్టి చీరబట్టిండమ్మా ముత్యాల ముల్లి కట్టి చీరబట్టిండు తోటల్ల చుట్టూ 7 అక్కయ్యలను ఏడుకుంటున్నాడమ్మా ఏడుకుంటున్నాడమ్మా వెతుకుంటున్నాడు 7 అక్కయ్యలంటే వయ్యారి మైసమ్మ దిక్కులాకు పెద్ద దీకొండ మైసమ్మ గాడి కాసిన గాడి మైసమ్మ పాడువడ్డ మైసమ్మ దీడువడ్డ మైసమ్మ 7 అక్కయ్యలను వేడుకుంటున్నాడు వెతుకుంటున్నాడమ్మా ఇప్పుడైతే వెతుకొంగనే 7 అక్కయ్యలకు వచ్చమైన గొర్రెలు బలియారం చేస్తున్నాడమ్మా పబ్బదెల్ల పట్టిండు కాపు కన్నయ్య వేడుకున్నాక వెతుకున్నాక 7 అక్కయ్యలను తోటల్ల సుట్టమ్మ కావలెల్ల పెట్టిండమ్మో పెట్టినాక కాపు కన్నయ్య అప్పుడు 12 మందిని జీతం మాట్లాడుకుంటున్నాడమ్మా ఒక పల్లె నుంచి ఒక ఊరు నుంచి 12 మందిని జీతం మాట్లాడుకున్న 12 దాకా జీతం ఒప్పించుకొని పెట్టుకొని కాపు కన్నయ్యనమ్మా తోటల చుట్టూ ఉగ్గుతో కొల్లారు 7 పాడగిళ్ళు ఎండి దర్వాజలమ్మా తోటల చుట్టూ నాటిపించిందమ్మా తోడకు తోవ లేకుండా వేసిండు తోడకు దారి లేకుండా వేసిండు గురుని కాపు కొడుకు కన్నయ్య పెట్టుకొని కాపు కన్నయ్య తోటల చుట్టూ నడు చూడకుండా నారింక బొమ్మనాటిని దోమ జొర్రకుంటా దుస్కి నేరియం పనమ్మ పాము జొర్రకుంటే తల్లి పరిగోరంతా నాటినమ్మా తోడకు దారి లేకుండా వేసిండు అంటు లేని తోటకు తోవలేదు ముట్టు లేని తోటకు తోవలేదమ్మా నీళ్ళు కడుతున్నదమ్మా 12 మంది జీతగాళ్ళు కొట్టి మోటలు కొడుతున్నారు నడిచి మోటలు నడిపిస్తున్నారమ్మా భవానివమ్మ శివనారాయణమూర్తి వలనాటి కాలమునాడు వలనాటి దీనమునాడు భూతల్లి మీదనమ్మా ఎర్రవచ్చని పిల్లున్నది ఎర్రవచ్చని వారున్నది అమ్మవారు ఎదురుగమ్మ ఎర్రవచ్చని పిల్లంటేను అమ్మవారు ఎదురుగమ్మ వరమైన దేవతనమ్మ ఇంట ఎవరు లేరు మా కంట అమ్మవారు దుర్గమ్మనమ్మ ఇంట ఎవరు లేరు దండ శోభ లేరు కూడా ఎవరు లేరు ఎవరు లేరాని తల్లి దుర్గమ్మ అమ్మవారు దుర్గమ్మ ఇంట ఎవరు లేరు దండ శోభ లేరు కూడా ఎవరు లేరు తోడు ఎవరు లేరాని అమ్మవారు దుర్గమ్మనమ్మ శోకాలు ఎల్లబెట్టింది తల్లి శోభలేరు కూడా ఎవరు లేరాని అమ్మవారు దుర్గమ్మ శోకాలు పెట్టింది కొడికంటి శోకం పెట్టింది కుమ్మ వర్షమైంది ఎడమ కంటి శోకం పెట్టింది ఎరడాయి పారుతున్నదమ్మా ఎప్పుడైతే ఎరడాయి పారుతున్నదో భూతల్లి మీద అమ్మవారు దుర్గమ్మ సీతు గుంజుడైతుంది కానీ భూతల్లి మీద అమ్మవారు కన్నీరు ఉంచుకుంటలేదమ్మా
ఎల్తవనం పుట్టింది ఎల్తవనం పెరిగింది ఎల్తవనం పుట్టినాక ఎల్తవనం పెరిగినాకనమ్మా ఎల్తవనం పెరిగినాక అమ్మవారు దుర్గమ్మ కళ్ళవారు చూసింది ఏమంట వలికిందమ్మా కళ్ళవార చూసినాక తల్లి బుట్టు బుట్టు మన సరికల్లనమ్మా 12 బీగాల ఎల్తవనంలో పలసెల్లే పుట్టు పుట్టు మన సరికల్లా కూడా పుట్టిరు తోడు పుట్టిరు బినమందు పుట్టింది సెలెడు బీడారి మేసమ్మ తమ్ముడు బాణాసురుడు సెల్లే వీళ్ళు కూడా పుట్టిరమ్మా వీళ్ళు తోడు పుట్టినారు గానమ్మో తోడు పుట్టినాక భూతల్లి మీద అమ్మవారు దుర్గమ్మ ఒకరి కుడి సంఖ ఎత్తుకున్నది ఒకరి ఎడమ సంఖ ఎత్తుకొని ఈ తల్లి దుర్గమ్మ మీద ఉద్యమాన చెట్టు చూసిందమ్మా ఉద్యమాన చెట్టు కిందికి తమ్ముడు బాణాసురుని ఓలుకపోయింది సెల బీడారి ఓలుకపోయిందమ్మా ఇద్దరిని ఓలుకపోయి ఉద్యమాన చెట్టుకు ఉయ్యాల కట్టింది ఉయ్యాల తమ్ముడు బాణాసురుని ఊసుండబెట్టిందమ్మా సెల బీడారిని ఊసుండబెట్టింది తల్లి చెట్టు చూసినాక తమ్ముడు బాణాసురుని సెలడి బీడారిని ఉయ్యాల కూర్చుండే పెట్టి ఉయ్యాల చెంపాల ఊపుతున్నది ఎంత పాలు తాగుకుంటా ఎంత బియ్యం బొక్కుకుంటానమ్మా ఆటలు ఆడుకుంటా పాటలు పాడుకుంటానమ్మా పూటలు గడుపుతున్నారు సెల్లే నల్లారా వింటర తమ్ముల్లారా సెల్లెల బీడారి మేసమ్మ అమ్మవారు దుర్గమ్మతోని ఏమంట వలికిందంటే వినో అయ్యక్క కాక 12 ఏళ్ళు మనం పుట్టి 12 ఏళ్ళు మన